안녕하세요. 꼬마 쭈쭈입니다. 꼬마 쭈쭈. 오늘 해볼 시간은 저번 2탄을 이어서 한번 해보겠습니다. 그러면은 제가 어떻게 했죠? 저번에 여기 이제 동굴을 갈 시간이죠? 동굴을 한번 가보겠습니다. 제가 파는 게 나을 것 같아요. 이게 평화로움이어도 혹시 몰라요. 무슨 일이 벌어질지는 절대로 몰라요. 횃불이 이렇게 많으면은 뭘 할 수 있겠는데? 아유, 제가 길을 잃을 수도 있으니까 제대로 많이는 안 갈게요. 여기니까 여기를 생각하고 이쪽 아니다. 일단 농장을 가봅시다. 많이 자랐는지. 많이 자랐네요. 농장에 가보니까. 농장은 잘 될 것 같고요. 여기를 파도록 하겠습니다. 이렇게 파. 이상한 블럭이 계속 나오네. 잠시만, 횃불. 안 되겠다, 야. 자, 이렇게 하면 편하거든요, 저는 이렇게 하는 게 편합니다. 한 요 정도 되면은 철을 캐면 되겠죠? 이제 캐고 내려갑시다. 이 정도가 아닌 것 같아요. 이 블럭이 나오면 거의 철 같은, 이게 거의 안 나온다는데, 나오는 건데, 왜 이렇게 운이 좋죠, 동영상 시작하자마자 바로 얻었어요. 실합니까, 이거? 네, 여기다가 횃불을 여기가 내 구역 2로 만듭시다. 제가 사는데 구역 2번째 구역으로 한번 만들어 봅시다. 제가 여기서 살 수도 있기 때문에 여기 조그맣게, 완전 조그맣게, 이 정도만, 아니다, 이 정도. 오 마이 갓! 잠시만요. 나 진짜 이럴 때 맨날 이렇게 어둡게 끝낸다니까요. 아우, 벌써 밤이네요. 아유, 일단 만들고 잠을 잡시다. 여기에, 나 제대로 안 했구나. 맞다, 야야. 제가 막대기를 많이 만들어 오겠습니다. 8개면 충분하기 때문에 여기서 곡괭이 놓고 화로에다가 석탄으로 철광석을 캐주는 걸 잡시다, 저는. 아침이네, 벌써. 이거 철 달리고 일단 갑시다. 이제 양털이 좀 필요한데, 양털. 양이 안 보여요. 양털이 잘 필요한데. 양을 좀 사냥하고 옵시다. 하나, 셋,
다른 영화 왜? 역시 세다니까 도끼가. 여기 하얀색 안 돼. 안 돼, 하얀색. 내가 때리다가 난 거네요, 저건. 예. 이제쯤이면 다 구워졌겠죠? 네. 뭐야? 한 개밖에 사용 안 돼서? 이제 철곡갱이로 만듭시다. 철곡갱이. 이렇게 마지막 순간 철곡갱이로 만들었습니다. 철곡갱이를 만들었고요. 미션 과제. 이거 철 좀 어쩌고 저쩌고 입니다. 동굴 하는 데가 제가 한 게 아닌데 어디였죠 저기요? 아니 어디였죠? 여기였었나? 기억이 안 나요. 어디였는지 댓글로 막 써봐요. 어디였죠 어디? 찾아봅시다. 아 여기였었던데 동장 가까이 아니었어요? 여기네. 아 너무 붙어있는 것 같아. 여기에다가 여기가 그 동굴로 가는 대로 만듭시다. 철곡갱이 이 있잖아요. 쉬운 모드의 목적은 바로 쉬운 모드에는 목적이 다이아몬드. 근데 다이아몬드가 3개면 다이아몬드 곡괭이를 만드는 게 저의 미션입니다. 미션이기 때문에 그거는 꼭 되게끔 할 거예요. 꼭 필요하다. 무슨 말이죠. 하얀색 침대. 잠도 잘 수도 있고 이게 화로로 만들어 봅시다. 화로는 2개 만들어 봅시다. 좋네요. 아늑하고 좋구만. 좋아. 여기를 제대로 한번 만들어 봅시다. 그리고요. 저희 밑에 뭐라고 쓸 건데 여기서 제가 추천하는 거는 바로 봤듯이 슈퍼마리오, 바로 닌텐도 스위치 슈퍼마리오 브라더스, 루이지 브라더스 막 이런 게 있거든요. 그런 거 그거를 누르면 되는 거 할 수도 있고요. 아니면은 뭐 그냥 찾아가세요. 어차피 찾아가기 편하니까. 뭐야, 왜 이거 연결 안 돼 있었어? 거기 있긴. 쉬움으로 할게요. 쉬움. 좀. 얘네들 왜 이렇게 안 자라냐? 기다리는 거. 조용하는 소리 보일 거예요, 옆에. 집으로 갑시다. 깎였어. 이런 낙하지 마십시다. 계단을 만들까요, 차라리? 뭐야, 이거 제작자 아니었어. 제작자인 줄. 차
차라리 계단을 만들어 봅시다. 계단이 한 8개는 필요할 것 같아요. 8개. 8개 조약돌 계단으로. 어? 흙이 너무 많으니까 좀 씁시다. 어? 왜 불이 나와 갑자기? 여기. 이렇게 하는 게 낫겠죠? 여기서 다른 데로 내려올 수도 있기 때문에 이런 걸 낙하를 안 하게끔 조심히. 벌써 흙을 다 썼단 말이야? 벌써? 낙하고 좋으니까. 이렇게 씁시다. 몬스터에게 습격받으면 안 되니까요. 지금 아니야. 이거는 먹어. 어차피 이거 해도 어차피 다 꽉 차기 때문에 이게 지금은 평화로운 모드로 했지만 이제는 쉬움으로 좀 바꿔주겠습니다. 하드를 빨리 깨야 되는데 하드는 더 어렵습니다. 에메랄드 찾기로 도전을 한번 해보겠습니다. 뭐야, 왜 이렇게 배고픔이 빨리 와요? 저 아무것도 안 했는데. 일단 지금 도끼로 많이 키우겠습니다. 그냥 이 장면은 넘길게요. 넘기지 않을 수도 있어요. 제 생각이 바뀔 수도 있고요. 자, 보고 싶은 사람은 넘기세요. 보고 싶지 않는 사람은 넘기지 마세요. 거꾸로네. 보고 싶은 사람은 넘기지 말고요. 보고 싶지 않는 사람은 넘기세요. 이렇게 나무는 많이 캐줘야지. 기본 자연 아니겠습니까? 닭고기? 닭고기. 제발. 에이씨. 지려. 멍멍이는 진짜 싫어, 내가. 크리에이터 모드는 괜찮지. 응? 돌도끼를 달도 어두워지고 쓰레기를 이렇게 해놓고. 야, 저 엄청 많이. 뭐야, 왜 이렇게 빨리 64개가 내줘서 이렇게 많이 했단 말이야, 제가.
야, 뭐야. 좀 잡시다. 아, 몬스터. 왠지 있을 것 같아. 평화로움으로 갑시다, 그냥. 평화로움. 없죠? 평화로운 공. 그냥 평화로움으로 바꿨습니다. 잠시만. 횃불을 따라가야지. 이런 것 때문에 진짜 안 보여. 이거 좀 제거하자. 그냥 평화로움으로 합시다, 지금은. 아, 뭐야, 이걸로 왜 이렇게 천천히 캐는 게 나아요. 그냥 저기 부셔줘. 죽여. 저 왜 이렇게 운이 겁나 좋죠? 캡시다. 네, 지금 좀 이거는 좀 빨리 캐야 되겠다. 야, 귀찮다. 야, 이 8개나. 8개면 좀 제가 만들어야 될 것 좀 만들게요. 이런 거 만들기 잘했다니까. 그러면 이렇게 오랫동안 이랬단 말이야. 맞다. 그럼 맞다. 그런 걸 안 넣었구나. 어떡하죠? 나물 진짜. 아휴, 편하게 쉽시다. 야. 이제 9개나 됐습니다. 철이. 왜 이렇게 저 운이 좋죠? 됐고요. 이제 세트를 맞춰봅시다. 위험하니까. 일단 머리, 어깨, 무릎, 발. 죄송합니다. 죄송해요. 죄송합니다. 왜? 괜찮아요. 그거를 더 먼저 해도 되지만 괜찮습니다. 그러면 되죠. 어차피 저 에너지 빵상입니다. 거의 좋아요. 뭐야? 누가 무슨 모드라고 했어? 이거 저희 엄마가 샤워해가지고 지금. 죄송합니다. 이런 소리. 나 진짜 동영상 찍는데 엄마 방해하시네. 이거는 이걸로 쳐야 돼요. 맞다. 왜냐면 이게 너무 빨라요. 이게 너무 느려. 1시간 정도 걸릴 것 같아요. 밥이 조금 깎였으니까 이게 없어지면 힘들거든요. 만들기가. 아니면은 다이아몬드는 그냥 하면 안 돼요. 절대로. 제가 힌트 알려드리겠습니다. 마크를 모르는 사람들도 있을 수도 있어요. 제가 알려드릴 1탄을 봤듯이 1탄을 안 본 사람은 모릅니다. 처음 보고. 힌트 줄게요. 다이아몬드를 캐려면 일단
규칙 1. 무조건 철곡갱이로 캐야 됩니다. 아니면은 못 얻습니다. 없어집니다 그냥. 그래서 그런 거 주의해 주세요. 이게 좋은 거여서 이걸 넣어놓으면 되겠네요. 그쪽에다가. 그리고 부셔지잖아요. 그러면 다시 만들면 되는데 없으면 뭐 어쩔 수 없죠. 망합니다. 그냥 다른 데에서 빨리 철을 구하고 가는 게 낫겠죠? 아, 나 진짜 귀찮은데. 귀찮으니까요. 제가 횃불을 설치하겠습니다. 잠시만. 이거 방어막 넣읍시다. 왜 이상한 소리가 들리죠? 이거 박쥐 소리인데 박쥐. 저 팬다요. 좀 어둡네요. 아유, 이제 석탄 몇 개를 얻었죠? 제가 45개, 12개, 12개. 그리고 하나는 제가 횃불 만들면 되겠네요. 횃불로 잠시만. 횃불이 맞다. 됐어. 단단히 칼로만 칼을 만들어야죠. 당연히. 혹시 모르니까 일단 돌검으로 만듭시다. 어차피 전 화살을 못 만듭니다. 부싯돌이 없어요. 온 테스트 해야 돼요. 온 테스트를 해야 돼요. 일단 가는데 지금 저녁인 거 아니네. 저녁인 것 같은데 이게 이렇게 했기 때문에 위에 안 보여. 아침이네. 이제 곧 종료를 할게요. 경험치 한번 그거 얻읍시다. 경험치 8 그거 만들어 봅시다. 경험치는 어떻게 만들어볼까? 시간. 되지는 안 돼, 절대로. 너무 멀리 가면 안 돼요. 집 잃으면은 완전 저는 다시 살아야 되고 그쪽에 보관해둔 게 있는데 빵. 상자를 그러고 보니까 안 만들었네. 상자 만듭시다. 2개짜리 상자죠, 100%. 2개짜리 상자를 이쪽 분량에다 여기다가 이거를 넣고 이거는 심자요. 이거는 익히지 않은 소고기는 그냥 혹시 대비 이거 이따가 씨앗도 이거 나무 고갱이 또는 철 궤도 넣고 막대기도 넣어놓고
넣고 됐네. 뭐 버그인데? 버그 고쳐 주세요. 만든다. 야, 나무가 못 자라잖아, 이런. 나 풀 좀 깎아야 되겠다, 야. 완전 이상한 소리 나는데 누가 먹겠냐? 게임에서 끼리는 먹지. 이거는 기장. 여기는 안 되겠어. 이거 필요가 없는데 그냥 잡아놨거든요. 안 되겠구만. 이것은 바로 필요 없는 상자 밖에다가 놔야 되겠다, 야. 잘 됐네, 필요 없는 상자. 생각해가지고. 이제 있냐, 상자. 아니다. 그럼 여기서 필요 없는 것도 꺼내자. 거의 쓰레기통입니다. 쓰레기. 거의 필요 없다는 거. 나중에 꺼내가도 되지만 거의 필요 없다는 거야. 거의 쓰레기야. 거의 안 쓴다는 거지, 뭐. 예를 들자면, 시청자분들, 여기, 이런 것도 편합니다. 이제, 이런 것도 이제 만들고, 아, 맞다. 씨앗. 빨리 가고. 거의 다 됐는데, 내일 아침 보면은 더 잘 돼 있을 거예요. 내일 아침 봅시다. 저는 잠 자고 올게요. 잠시만. 왜 평화로운 모드에 엔더맨이 보였지? 평화로운 이것만. 잘했죠? 시합 보러 갑시다. 이거 여기서 이게 게임 오버. 잘 캐야 돼요. 밀로 빵 만들어서 좀 배고픈 거를 없애야 되거든요. 이제 씨앗을 집에 갔다 와야 되네. 집 갔다 오기 귀찮은데. 역시 어차피 저거는 하나도 안 자란 놈이야. 다행이야. 호박씨. 뭐야, 호박 언제? 이거 갔다 올 때 딱 자랐어. 호박이 머리 없네. 낭캐 갑시다. 이건 계속 쓸 수 있어요. 이 호박은 무한대로 쓸 수 있어. 호박씨는 너무 좋아. 호박도 쓰고 호박 뚫려있는 호박을 써야지. 좀 갑시다 집에. 저 엔더맨 같은 거 본 거 같은데 아니죠?
호박씨 그만 만들어야. 제발. 빵 만들어야지. 빵. 배고팠는지 잘났다. 빵. 빵도 준비됐고. 뭐야. 호박 파이. 호박에 설탕에 달걀이 필요해. 그런 안타까운 사실이 있다니. 그게 어디 있지? 맞다. 그거 어떻게 만들죠? 저기요? 제작장님. 횃불이랑 그거, 아니. 이거 호박 랜턴 어떻게. 구멍 뚫려 있는 거 사야 되구나. 호박. 좀 집어넣자. 집어넣고요. 이제 벌써 시간이 많이 됐네요. 그러면 안녕. 좋아요랑 구독은 한 번씩 꾹꾹. 그러면은 다음 시간 3편에서 봐요. 그럼 안녕. 이걸 시청해주신 여러분들 고맙습니다. 여기서 물품 빨리 찾기.